정도 베이트피시 움직임이 있으면은 베스가 있다면은 요 사이드에서 딱 쳐다보고 있을 건데, 안 그런가요? 왔어. 오케이. 역시 있었어. 사이드에서, 야, 나무 걷지 말고 나와. 야, 사이즈가 좀 있나봐. 오, 사이즈가 돼. 괜찮네. 오케이. 오, 사이즈 좀 돼요. 형님 오셨습니까? 예, 형님 제가 기다렸습니다. 오, 이거 런커인가요? 하하, 이 자식, 이거. 어허, 이 친구 이거 런커 각인데 조금 부족한가? 덩어리 한 마리 잡나요, 오늘? 아, 힘 좀 쓴다라. 역시 베이트피시가 몰려있는데 옆에 있었구만, 친구. 어? 잘 만났네. 고맙네. 아, 좋다. 손맛 좋아. 무게감 좋아요.